집안의 창가에서 2마리 귀여운 고양이들이 밖을 넋이 나간 채 지켜보고 있습니다. 밖에는 한방 눈이 펑펑 내리고 있어 고양이들의 호기심을 자극하고 있는데요. 무엇이든 움직이는 물체라면 급관심을 가지는 고양이들. 이들에게 하늘에서 내리는 눈은 최고의 관심거리겠습니다. 집안에서만 이 눈을 보고 있으려니 답답하겠는데요. 고양이들은 집사가 밖에 나가자고 하기만 기다리고 있을 듯하네요. 그나마 일반적인 집이 아니라 이처럼 밖을 훤히 볼 수 있는 통창문이 설치된 집이라 눈 구경하기에 정말 좋겠습니다. 이처럼 숲속에 자리 잡은 풍경을 즐기려면 우리는 펜션에 가야 하는데 여기는 자연 속에서 생활할 수 있어 좋겠습니다.